자, 오늘은 로마서 14장 1절부터 읽겠습니다. 今日はローマの14章の1節から読みます。자, 네. 자, 로마서 14장 1절. ローマの14章1節。 믿음이 연약한 자를 너희가 받되 그의 의심하는 바를 비판하지 말라. あなた方は信仰の弱い人を受け入れなさい。その意見を裁いてはいけません。 어떤 사람은 모든 것을 먹을 만한 믿음이 있고 연약한 자는 채소를 먹느니라. 何でも食べてよいと信じている人もいますが、弱い人は野菜より他には食べません。 먹는 자는 먹지 않는 자를 업신여기지 말고 먹지 못하는 자는 먹는 자를 판단하지 말라. 이는 하나님이 저를 받으셨음이니라. 食べる人は食べない人を侮ってはいけないし、食べない人も食べる人を裁いてはいけません。神がその人を受け入れてくださったからです。 남의 하인을 판단하는 너는 누구뇨? 그 섰는 것이나 넘어지는 것이 제 주인에게 있음에 저가 세움을 받으리니 이는 저를 세우시는 권능이 주께 있음이니라. あなたは一体誰なので他人のしもべを裁くのですか。しもべが立つのも倒れるのもその主人の心次第です。このしもべは立つのです。なぜなら主には彼を立たせることができるからです。 혹은 이 날을 저날보다 낮게 여기고 혹은 모든 날을 같게 여기나니 각각 자기 마음에 확정할지니라. ある日を他の日に比べて大事だと考える人もいますが、どの日も同じだと考える人もいます。それぞれ自分の心の中で確信を持ちなさい。 나를 중히 여기는 자도 주를 위하여 중히 여기고 먹는 자도 주를 위하여 먹으니 이는 하나님께 감사하며 먹지 않는 자도 주를 위하여 먹지 아니하며 하나님께 감사하느니라. 日を守る人は主のために守っています。食べる人は主のために食べています。なぜなら神に感謝しているからです。食べない人も主のために食べないのであって神に感謝しているのです。 우리 중에 누구든지 자기를 위하여 사는 자가 없고 자기를 위하여 죽는 자도 없도다. 私たちの中で誰一人として自分のために生きているものはなく、また自分のために死ぬものもありません。 우리가 살아도 주를 위하여 살고 죽어도 주를 위하여 죽나니 그러므로 사나 죽으나 우리가 주의 것이로다. もし生きるなら死のために生き、もし死ぬなら死のために死ぬのです。ですから、生きるにしても死ぬにしても私たちは主のものです。 이를 위하여 그리스도께서 죽었다가 다시 살으셨으니 곧 죽은 자와 산 자의 주가 되려 하심이니라. キリストは死んだ人にとっても生きている人にとってもその主となるために死んでまた生きられたのです。 내가 어찌하여 내 형제를 판단하느냐 어찌하여 내 형제를 업신여기느냐 우리가 다 하나님의 심판대 앞에 서리라. それなのになぜあなたは自分の兄弟を裁くのですか。また自分の兄弟を侮るのですか。私たちは皆神の裁きの座に立つようになるのです。 기록되었으되 주께서 가라사대 내가 살았노니 모든 무릎이 내게 꿇을 것이요 모든 혀가 하나님께 자백하리라 하셨느니라. 次のように書かれているからです。主は言われる。私は生きている。すべての膝は私の前にひざまずき、すべての舌は神を褒めたたえる。 그러므로 우리 각인이 자기 일을 하나님께 짓고 하리라. こういうわけですから私たちはおのおの自分のことを神の御前に申し開きすることになります。 로마서 14장은 구원받은 사람이 어떻게 신앙생활을 해야 되는지를 말하고 있습니다. ローマの14章は救われた人がどのように信仰生活をしなければいけないのかを話しています。 이 말씀을 읽어보면 좀 어렵게 느껴져요. この御言葉を聞いてみると少し難しく感じられます。 이제 의심하는 사람을 비판하지 말아라. 疑う人を批判してはいけない。 또 먹는 자를 판단하지 말아라. また食べるものを判断してはいけませんと。 자, 먹는 자는 먹지 않는 자를 업신여기지 말아라. 食べる人は食べない人は侮ってはいけない。 그래 이제 그런 내용들이 이제 쭉 이제 기록이 돼 있어요. そのようなこの内容がずっと記録されています。 근데 이제 우리가 구원을 받았잖아요. でも私たちが救いを受けたんですよ 그래서 ね。 이제 하나님의 자녀가 됐잖아요. そして神の子となったんですね。
그런데 우리 마음에 어떤 사람에 대해서 이렇게 판단하는 마음도 있고 しかし私たちの心の中にある人に対して判断する心もあって、 또 이제 어떤 사람은 좀 무시가 되는 사람도 있고 またある人を無視することもあって、 어떤 사람에 대해서는 좀 미운 마음도 이제 있고 またある人に対しては憎い心もあったり、 또 대화를 하기 싫은 사람도 있잖아요. また対話をしたくない人もいるんですよね。 근데 이제 우리가 구원을 안 받았다면 그런 마음이 있는 건 뭐 당연한 거예요. 私たちが救いを受けていないならば、そういう心があるのは当然なんですね。 근데 왜 구원을 받았는데도 그런 마음이 있지? しかし救いを受けたのにどうしてそういう心があるんだろ 사람에 대해서 판단하지 않았으면 좋겠는데 う。人に対しては判断もしなかったらいいのに、 사람을 무시하지 않으면 좋은데 人を無視しなかったらいいのに、 그래 내가 구원받은 사람을 미워한다는 게 말이 돼? 私が救われた人を憎むということがありえますか？ 진짜 그렇게 하고 싶지 않은데 そのようにしたくないのに、 하면서도 이제 미운 마음이 일어나고 そうしながらも憎い心が上がってき 또 た 어떤 り、 때는 이제 화가 나고 またある時には腹が立ったり、 또 이제 대화하고 싶지 않고 また対話したくなかったり、 그러니까 뭐 자연스럽게 판단하는 마음도 생기고 ですから自然と判断する心も生じたり、 또 무시하는 마음도 생기고 また無視する心もできたり、 미워하는 마음도 생기고 憎む心もできたり、 또 대화를 하기 싫은 마음도 생기잖아요. 対話をしたくない心もできるんですよね。 근데 어느 날 제가 에베소서 성경을 이제 읽었어요. しかし私がある日エペソビトへの手紙を読みました。 자, 분을 품어도 해가 지기 전까지는 그 분을 이제 해결하라는 거예요. この憤りを覚えても、この日が暮れる前までにはその憤りを解決しなさいということです。 그러니까 이제 그 말씀은 구원을 받은 사람도 화를 낼 수 있다는 거예요. それはどういうことかというと、救われた人も憤ることがあるということです。 또 미워할 수도 있고 また憎むこともあるし、 또 싸울 수도 있다는 거예요. また揉めることもあるということです。 근데 이제 해가 지기 전에 그 문제를 해결하라는 거예요. しかし日が暮れる前にその問題を解決しなさいということです。 그러니까 하루를 넘기지 말라는 거예요. だから一日を超えてはいけないということです。 성경은 이제 그렇게 기록하고 있는데 聖書はそのように記録されているんですけれど、 우리는 이제 성경 말씀하고 이제 다른 거예요. 私たちは聖書の御言葉とは違うんです。 분명히 구원을 받았는데 確かに救いを受けたのに、 하루가 지나도 믿고 一日経っても憎くて、 또 이제 일주일이 지나도 또 믿고 また一週間経っても憎くて、 막 1년이 지나도 이제 그 사람이 미울 때가 있는 거예요. 一年が経っても憎い時があるんです。 제가 잘 알고 있는 형제 한 분이 있는데 私がよく知っている兄弟が一人いるんですけれど、 이분이 선을 봤어요. この方がお見合いをしたんですね。 한 뭐 40년 전에 선을 본 것 같아요. 40年ぐらい前にお見合いをしたんだと思います。 근데 이제 자매가 못생겼다는 거예요. でも姉妹が不細工だと言うんですね。 근데 이제 어떻게 결혼을 한 거예요. でもどうにか結婚をしたんです。 그 10년이 지났는데도 못생겼다라는 거예요. 10年が経ったけれどももう不細工だと言うんです。 그러면 성형 수술할 수 있는 돈을 주든지. ならば整形手術をできるお金をあげるか。 한국은 전 세계 성형 수술을 제일 잘하는 나라라고 소문이 나 있잖아요. 韓国はもう全世界で整形手術が一番上手な国だとこの噂が立っていますよね。 야마가다의 누구누구도 한국에 가서 성형 수술을 했다리더라고요. 山形の誰々も韓国に行って整形手術をしたと言 동경의 っていました。 누구누구도 이제 한국에 가서 성형을 했다리더라고요. 東京の誰々も韓国に行って整形手術をしたと言っていました。 성형을 하신 분들은 앨범을 절대 보여주지 마십시오. 整形をされた方々は絶対にアルバムを見せてあげないでください。 앨범을 아예 없애버리면 좋아요. アルバムをもうなくしてしまったらもっといいかもしれません。 근데 이분이 40년이 지났어요. でもこの方が40年が経ったんです 근데 ね。 아직도
아내가 못생겼다 그러는 거예요. でも未だにその妻がこのブサイクだとこう言うんです。 그러니까 이 말씀하고 이제 너무 다르잖아요. だから御言葉とはとても違うんですよね。 분을 품어도 해가 지기 전까지는 그걸 해결해라. 憤りをこう覚えても日が暮れる前にはそれを解決しなさい。 근데 이 말씀은 분을 품을 수 있다. この御言葉はもう憤りを覚えることもある。 화를 낼 수도 腹 있다. を立てることもある。 미워할 수도 있다. 憎むこともある。 싸울 수도 もう 있다. 喧嘩をすることもある。 그 분한 마음을 하루를 넘기지 말라는 거예요. そのでも憤っているその心一日をこう超えてはいけないということです。 그러니까 또 어떤 사람이 이런 질문을 하더라고요. するとまたある方がこういう質問をしました。 그러면 그 유구레노 도끼 싸움을 하면 어떻게 하냐? すると夕暮れの時にこの揉めたら喧嘩をしたらどうしますかと。 해가 이제 거의 질 때쯤 돼서 이제 싸웠는데 그러면 어떻게 하냐? 日がもうほとんど暮れかけている時に喧嘩をした場合はどうするんですか。 해가 지기 전에 싸우면 싸우자마자 해 지기 전에 바로 끝내야죠. 日が暮れそうになった時に喧嘩したら日が暮れる前にすぐにまた仲直りしないといけないんですよね。 그러니까 그 한 방 싸우고 나가라. 우리 나까나오리 하자 악수하고 하하 웃으면 되는 거예요. だからすぐ喧嘩してすぐ仲直りして私たち仲直りしようと言って握手して母と笑えばいいんです。 아유 목사님 우리가 감정을 가지고 있는 사람인데 그게 い 되겠습니까? や僕先生私たちが感情を持ってる人なのにそれができますか。 그래 그게 안 되면 소리가- 1년이 지나도 안 돼요 그 사람. それができないかったら1年が経ってもその人はできません。 40년이 지나도 그 사람은 안 돼요. 40年が経ってもその人はできないんです、ね。 왜냐하면 그 사람은 말씀을 믿지 않기 때문에 안 되는 거예요. なぜならその人は御言葉を信じないからできないんです。 자 이제 오늘 우리가 이제 로마서 14장을 이제 읽었는데 今日ローマの14章を読んだんですけれど、 자 1절 한번 보겠습니다. 一節を見てみます。 믿음이 연약한 자를 너희가 받되 그의 의심하는 바를 비판하지 말라. あなた方は信仰の弱い人を受け入れなさい。その意見を裁いてはいけません。 자, 한국어 성경에는 의심하는 바를 비판하지 말라 이렇게 돼 있어요. 韓国の聖書にはこの疑うのを批判してはいけないと言いま 이제 した。 일본어 성경에는 그의 의견을 비판하지 말아라 이렇게 돼 있어요. 日本語の聖書にはその意見を裁いてはいけませんと書いてありま 그럼 す。 이제 번역이 이렇게 좀 틀린데 少しこの翻訳が違うんですけれど、 둘 다 받아들이면 돼요. まあどちらとも受け入れれば大丈夫です。 자, 그 사람이 의심하는 것을 비판하지 말라. その人が疑っていることを批判するなということ 그 です。 사람이 어떤 의견을 내든지 비판하지 말라는 そ 거예요. の人がどういう意見を出しても批判をするなということです。 근데 이제 1절에 뭐라고 돼 있느냐 하면 一節にでもどう書いてあるかというと、 1절에서 가장 중요한 단어는 밭되예요, 밭되. 一節で一番重要な話はこのそうあなた方がこの受け入れなさいということです。 예. 믿음이 연약한 자를 너희가 받아라. あなた方は信仰の弱い人を受け入れなさい。 이게 받는 게 이게 가장 중요한 거예요. 受け入れることが一番重要なんです。 이게 이제 하나님의 마음이고 예수님의 마음인 거예요. これが神様の心であってイエス様の心なんです。 제가 이제 그 오사카에 있을 때의 일이에요. 私が大阪にいる時のことでした。 와다자매님이 하루는 교회를 오셨어요. 和田姉妹がある日はこの教会に来たんですね。 아 목사님 저하고 같이 전도를 갑시다. 僕先生、私と一緒に伝道に行きましょ 그때는 뭐 교회에 사람들이 많이 안 나올 때니까 う。その時には教会にあまり人が来ない時ですから、 그 얘기가 막 너무 이제 기쁜 거예요. その話がとても嬉しいんですね。 어디로 갈까요? どこに行きましょうか。 목사님 오늘 가려고 하는 그 집은 좀 삭막합니다. 그래요. 僕先生、今日行こうとする家はかなり殺伐としてます。 왜 그렇습니까? どうしてですかと。 거기 가면 황소만한 개 2마리하고 남자만 3사람 있대요. そこにはこの本当に牛のように大きい犬2匹と男性3人がいるんだそうです。 그 집에 이제 딱 이제 문을 열고 들어갔더니 その家の扉を開けて入ってみると 막 큰 개가 있잖아요. 오. 막 달려드는 거예요. 大きな犬が攻撃してくるんですね。 이제 이 개가 이제 보통 개가 아닌 거예요. この犬がもう普通の犬じゃないんです。 큰 게 이제 2마리를
키우고 있는 거예요. 大きなこの犬2匹を飼っていました。 그래 이제 그 집에 이제 갔더니 여자가 한 사람도 없어요. そしてその家にこう行ってみると女性が一人もいないんですね。 이제 나이 드신 이제 아버지가 이제 계시고 年を取ったこう父がいらっしゃって、 또 아버지하고 함께 사시는 할아버지 한 분이 이제 계시고 父と共に過ごすこのおじいさんが一人いらっしゃって、 그 집에 이제 아들이 있는데 その家に息子がいるんですけれど、 야 진짜 더럽기가 한량이 없는 거예요. もう汚いことはもう言うまでもないんですね。 근데 그걸 보면서 야 남자 혼자 살면 안 되는구나. それを見て、あ、男性一人で過ごしてはいけないんだな。 아 여자가 있어야 되는구나. あ、女性がいないといけないんだな。 막 싱크대에 막 이 설거지할 게 막 산더미처럼 쌓여 있는 거예요. シンク台をこう見てみると、もう皿洗いしないといけないものが山積みになっているんですね。 그러니까 집안에 이제 물건이 막 꽉 차 있는데 家の中には物がいっぱいになっているんですけれど、 저하고 이제 우리 집 사람하고 자매하고 이제 거기 전도하러 간 거예요. 私と私の妻と、姉妹とこうやって伝道に行ったんですね。 그래 이제 아버지는 침대에 누워 계신 거예요. 父はこのベッドに横になっているんです。 그래 이제 요한복음 5장을 펼쳐놓고 38년 된 명자가 어떻게 구원받았는지 말씀을 쭉 전했어요. ヨハネの福音書5章を開いて38年の病人がどのように救われたのかをずっと説明しました。 이분이 말씀을 듣더니 이제 일어나서 앉는 거예요. この方が御言葉をこう聞いては立ち上がってまた座るんですね。 이 목사님 감사합니다. 牧先生ありがとうございます。 저도 교회를 많이 다녀봤지만 私も教会にたくさん通いましたが、 이런 말씀은 처음 들어봤습니다. このような御言葉は初めて聞いてみました。 38년 된 병자가 구원을 받았네요. 38年の病人が救いを受けたんですね。 예, 구원을 받았습니다. はい、救いを受けました。 그러면 본인도 구원을 받으셨습니까? すると、あなたも救いを受けましたか？ 예, 이해가 됩니다. はい、理解ができます。 그 세 사람이 그날 이제 복음을 들은 거예요. 3人の人がその日福音を聞いたんです。 막 복음을 듣고 이제 이분들이 막 너무 기뻐하는 거예요. 福音を聞いてこの方がとってもこう喜ぶんです。 근데 거기에 계신 할아버지 한 분이 가스레인지에 불을 켜더니 물을 끓이기 시작을 하는 거예요. でもそこにいるおじいさん一人がそのガスレンジのこの火をつけては水を沸かせ始めるんです。 그러더니 이제 계란을 삶기 시작을 하는데 そうしてはこう卵を茹で始めるんですけれど、 계란을 막 여러 개를 그 냄비에 집어넣어 가지고 이제 삶은 거예요. 卵を何個もその鍋に入れてこう茹でるんです。 막 뜨끈뜨끈한 계란을 이제 저에게 주면 제가 잘 까먹거든요. その熱いその卵を私にくれたら私はよくそれを剥いて食べるんですね。 그래 이제 식탁에다 딱 때려가지고 껍질을 딱 까서 먹으면 따뜻한 계란이 아주 맛있잖아요. それで机に叩いてそれを割って皮を剥いて食べたら温かいゆで卵がとても美味しいですよね。 근데 그 할아버지가 계란을 줄 생각을 안 하고 이분이 계란을 까기 시작을 하는 거예요. でもそのおじいさんが卵を渡そうとはせずにただ剥き始めるんですね。 저분이 배가 고픈 모양이다. あの方お腹が空いたようなんですね。 그래서 지금 계란을 삶아서 드시려고 하나 보다. だから今卵を茹でて食べようとしているんですね。 계란을 탁 이제 까더니 그 계란을 나한테 이렇게 내미는 거예요. 卵を全部剥いてはその卵を私にこう割って渡すんですね。 목사님 이거 드세요. 牧先生はこれ食べてください。 근데 그 계란을 보는 순간 먹고 싶은 마음이 하나도 없는 거예요. でもその卵を見た途端に食べたい気持ちが一つもこうなくなるんですね。 이분이 일주일 동안 손을 안 씻은 것 こ 같아요. の方が1週間手を洗っていないような気がするんですね。 하얀 계란이 까만 계란으로 바뀐 거예요. 白い卵がもう黒い卵に変わっているんですね。 손에 막 이제 이 때 구정물이 계란에 이렇게 묻어가지고 手のその汚いそのものがこの卵について 온센 구로다마구가 이제 된 거예요. 温泉黒卵になっているんですね。 근데 그걸 이제 탁 내미는데 それをこうやって渡すんですけれど、 막 순간 이제 갈등이 이제 오는 거예요. 一瞬葛藤がこう生じるんですよ 근데 ね。 저거를 먹으면 이제 막 구역질이 날 것 같고 あれを食べたらなんか吐き出しそうな気がするし、 안 먹으면 이 사람이 시험 들 것 같은 거예요. 食べなかったらこの人が試みにこう落ちそうなんですね。 그래 막
갈등을 하는데 それでもう葛藤しているんですけれど 천국과 지옥을 왔다 갔다 했어요. 天国と地獄をこう行ったり来たりしました 1초 만에 그냥 천국과 지옥이 왔다 갔다 하면서 먹을까 말까 이제 그러는 この 거죠. 1秒の間にこう天国に何度も行ったり来たりしてこの食べようかどうしようか悩んだんです 그래 때 묻은 계란을 받자. あそうだこの赤のついているこの卵をもらおう 그걸 이제 받아가지고 そしてそれをもらって 이따다키마스 いただきます 이거를 조금씩 먹으면 못 먹을 것 같은 こ 거. れを少しずつ食べたらこう食べれなさそうな気がするんですね 한 입에 털어놓고 一口で全部入れて 그냥 씹어가지고 순식간에 넘겨버린 もう 거예요. 一瞬でこれを噛んでは全部飲み込んでしまいました 근데 할아버지가 또 두 번째 계란을 이미 까버린 거야. でもおじいさんがもう2つ目のゆで卵をもうまた剥いているんですね 두 번째 계란을 깠을 때, 이야, 너무 놀라운 장면을 본 거예요. 2つ目の卵をこう剥いた時にこの驚く場面をこう見たんですね 그 때 묻은 계란을 우리 집 사람한테 こ 내미는데 の赤のついているこの卵を私の妻に渡すんですけれど 하나님 감사합니다. 神様感謝します 복구와 입고대 주분대 고자이마스. 저는 한 개로 충분합니다 2개 이상 일하나인 됐어. 2つ以上はいりません 저는 하나로 私は 충분하니까 1つで十分だから 아 이거를 제 아내에게 건네주어 너무 こ 감사합니다. れを私の妻に渡してくださり感謝いたします 근데 그때부터 그 계란을 제 아내가 받아가지고 その時から私の妻はその卵をもらって 내 무릎을 꼬집기 시작을 하는데 私の膝をこうつねり始めるんですけれど 그때 받은 상처가 아직까지 남아있어. その時の傷が未だに残っています 눈치 사람은 이걸 먹어달라는 거예요. だからこの目で早くこれを食べてくれと言うんですね 그래서 내가 얼굴 쳐다보면서 못 먹어. 私が顔見ながら食べれないよと 네가 남편이잖아. あなたは旦那さんでしょ 여러분 남편이 쉬운 줄 아세요? 皆さん旦那さんが簡単だと思いますか 때 묻은 계란도 다 이렇게 먹어줘야 돼요. その赤のついている卵も全部食べてあげないといけません 그래 제 아내가 이렇게 먹는 척 하더니 それで私の 나한테 그 계란을 넘긴 거야. 私の妻が食べるふりして私に卵を渡したんですね 그래 또 제가 계란을 입에 넣어가지고 이제 다 먹어버린 そ 거예요. れで私が口に卵を全部入れてこう食べたんですね 이 할아버지가 야 잘 먹는구나 계속 가는 거야. このおじいさんがよく食べるんですねと言ってもうずっと向いてくるんですね 그날 계란 많이 먹고 そ 왔습니다. の日卵をたくさん食べて帰ってきまし 이 た 할아버지는 물에 손을 씻는 게 아니고 계란으로 손을 다 その 씻어가지고 おじいさんは水で手を洗うんじゃなくてゆで卵で手を全部洗って 예수님은 베다니 문둥이 시몬의 집에 들어가셨잖아요. イエス様はベタニのチャラートに侵されたシモンの家にこの入りましたよね 사람들이 다 꺼려하고 싫어하는 문둥이 시몬의 집에 들어갔잖아요. 人々はみんなこの嫌がってもう会いたがらないそのチャラートに侵されたシモンの家に入ったん 이제 です 시몬하고 같이 대화를 이렇게 나누면서 シモンと一緒に対話をこうしながら 시몬의 집에서 음식을 드시는 거예요. シモンの家でこの料理を食べるんです 예수님은 베다니 문둥이 시몬을 받아주신 거예요. イエス様はそのベダニのそのチャラートに侵されているシモンを受け入れてあげたんです 그날 계란을 먹는데 その日卵を食べるんですけれど 이분이 얼마나 고마웠으면 계란을 삶아서 나에게 줄까. この方がどんなにありがたかったらこのゆで卵をこう剥いて私にくれたんだろ 예수님도 베다니 문둥이 시몬을 받아주셨는데 うイエス様もベダニのチャラートに侵されたそのシモンを受け入れてあげたの 이 で 사람이 감사한 마음으로 계란을 삶아서 나에게 주는데 この人は感謝の心で卵を剥いて私にくれるけれど 내가 그걸 못 받을 이유가 없지. 私がそれをもらわない理由はない 그래 그날 이제 계란을 잘 먹었어요. それでその日卵をよく食べました 오늘 우리는 로마서 14장을 읽었는데 今日私たちはローマの14章を読んだんですけれど 믿음이 연약한 자를 너희가 받아라. 信仰の弱い人を受け入れなさい 그의 의심하는 바를 비판하지 말아라. その意見を裁いてはいけません 그의 의견을 들어봐라. 彼の意見をこう聞いてみなさい 그리고 그 사람이 내는 의견이 너하고 맞지 않더라도 비판하지 말아라. そしてその人が出す意見があなたと合わなくてもこの裁いてはいけません 왜 예수님은
받으라고 말하죠? イエス様はどうして受け入れなさいと言い 왜 ますか？ 사도 바울은 믿음이 연약한 자를 받으라고 말하고 있죠? どうして使徒パウロは信仰の弱い人を受け入れなさいと言っていますか？ 이제 2절을 읽어보니까 2節を読んでみると、 어떤 사람은 모든 것을 먹을 만한 믿음이 있고 어떤 사람은 연약한 채소를 먹는다는 거예요. 何でも食べて良いと信じる人もいますが、弱い人は野菜より他には食べませんと言うんです。 자, 모든 것을 먹을 수 있는 사람은 すべてを何でも食べれる人は、 채소만 먹는 사람을 보면 무시가 될 거 아닙니까? 野菜だけ食べる人を見たらこう無視するようになるんですよね。 골고루 먹어야지. ああ、これ何でも食べないと。 제 입이 짧아서 저 돼? 本当にあのように食べないものがあっていいのか。 그래 이제 사람들은 이야기하잖아요. 人々は言うんですよね。 근데 바울은 받아라. でもパウロは受け入れなさい。 야, 그 사람이 모든 걸 먹지 そ 못하잖아. の人が何でも食べることはできないじゃないか。 그 사람도 먹고 そ 싶은데 の人も食べたいけれど、 뭐 알레르기가 있다든지 アレルギーがあったり、 자기하고 맞지 않으니까 自分と合わないから 먹지 못하는 もう 거야. 食べれないんだ。 제가 이제 군대는 갔다 오지 않았는데 私が軍隊にはこの行ってきませんでしたが、 대학교 때 이제 6주 동안 군부대에 들어가서 이제 훈련을 받았어요. 大学生の時に6週間この軍部隊に行って訓練を受けました。 근데 제 옆에서 훈련을 받는 친구가 복숭아 알레르기가 있는 거야. 私の隣でその訓練を受けているその友達が桃のアレルギーがあるんです。 근데 복숭아가 매일 나오는 거야. で桃が毎日こう出てくるんですね。 그 복숭아가 그 털이 있잖아요, 털. その桃がその毛があるんですよね。 제 친구는 그 털만 보면 막 몸이 막 경직이 된다는 거예요. 私の友達はその毛だけ見たら体が構築するというんです。 저는 복숭아만 보면 세포가 열리는데 私は桃だけこう見たら私の細胞は全部開けるんですけれど、 그래 이제 식당에 가면 이 친구가 저에게 복숭아를 주는 거예요. 食堂に行くといつもこの友達が私にこう桃をくれるんです。 그래 저는 매일 이제 2개씩 복숭아를 먹는데 それで私は毎日2つずつ桃を食べるんですけれど、 그 훈련 받으면서 먹는 그 복숭아가 その訓練を受けながら食べる桃が 너무 이제 맛있는 と 거예요. ても美味しいんです。 자, 3절을 이제 읽어보시면 3節をこう見てみると、 먹는 자는 먹지 않는 자를 업신여기지 말고 食べる人は食べない人は侮ってはいけないし、 먹지 못하는 자는 먹는 자를 판단하지 말아라. 食べない人も食べる人を裁いてはいけません。 이는 하나님이 저를 받으셨음이니라. 神がその人を受け入れてくださったからです。 이게 이제 중요한 거예요. これが重要なんですね。 하나님은 먹는 사람을 받았다는 거예요. 神様は食べる人を受け入れたということです。 또 먹지 않는 사람도 받았다는 거예요. また食べない人も受け入れたということです。 하나님은 연약한 사람도 받고 부족한 사람도 받고 악한 사람도 받고 다 받으셨다는 거예요. 神様は弱い人も不足な人も悪な人も皆受け入れたということです。 자, 우리에게 이 하나님의 마음을 가르쳐 주고 싶은 거예요. 私たちにこの神様の心を教えてあげたいんです。 여러분 예수님은 38년 된 병자도 받으셨고 イエス様は38年の病人も受け入れましたし、ヨ 요한복음 8장에 정말 더러운 여자가 있잖아요. ハネの福音書8章に本当に汚い女がいますよね。 간음 중에 잡힌 여자를 받아주시잖아요. 会員の場で囚われた女をその受け入れてあげるんです 자, よね。 누가복음 23장을 읽어보면 예수님과 함께 십자가에 못 박혀 죽는 강도가 있잖아요. ルカの福音書23章を見てみると、そのイエス様と一緒に釘付けられる強盗がいるんですよ 이 ね。 강도는 사람을 때리고 물건을 훔치고 죽이고 그런 일을 한 사람이잖아요. この人は人を叩いて人を殺したり、もうそういうことをした人ですよね。 예수님이 한쪽 강도에게 말씀하시기를 イエス様がその片方の強盗に話をしたんで 야, すね。 네가 오늘 나와 함께 낙원에 あ 있으리라. なたは今日私と共に楽園にいます。 여러분 이 더러운 강도를 예수님이 십자가에 못 박혀 있는 상태에서 받아주신 거예요. この汚い強盗をイエス様が十字架につけられている状態で受け入れてあげたんです。 강도는 성실한 사람이 아니에요. 強盗は誠実な人ではありません。 교회를 나간 사람도 아니고 教会を出ていった人でもなく、 모든 사람에게 피해를 끼치고 すべての教会に通ったわけでもなく、すべての人にその被害を及ぼして、 죄를 지었고 罪を犯して、 악한 일을 했던 사람인데 悪なことをした人なんですけれど、 예수님이 십자가의 강도를
받아주시는 거예요. イエス様が十字架のことを受け入れてあげるんです。 이 얘기를 들으면 그런 사람은 좀 안 받았으면 좋겠다. この話を聞くと、あ、そういう人は受け入れない方がいいな。 여러분 십자가 강도를 예수님이 안 받고 十字架のことをイエス様が受け入れないで、 간음 중에 잡힌 여자를 안 받고 会員の場で囚われた女を受け入れないで、 38년 된 병자를 받지 않는다면 38年の病人を受け入れないならば、 하나님 우리도 받지 않을 거라는 거예요. 神様が私たちも受け入れないということです。 왜냐하면 성경이 말하기를 なぜなら聖書が言うには、 우리에 대해서 로마서 1장에 기록되어 있는데 私たちに対してローマの一章に記録されているんですけれど、 로마서 1장을 읽어보면 ローマの一章を読んでみると、 우리에 대해서 기록하고 있어요. 私たちに対して記録されています。 악의가 가득한 자요. その悪意に満ちたものよ。 악독이 가득한 자요. 悪徳の満ちているものよ。 그러니까 뭐 악한 자요가 아니고 ですから悪なものよではなくて、 거짓말쟁이가 아니고 偽り者よではなくて、 악의가 가득하고 悪意がこう満ちていて、 악독이 마음에 가득한 자라고 성경에 기록하고 있는 거예요. 悪徳がその心にいっぱいになっているものだと聖書は記録しているんです。 하나님이 보시면 간음 중에 잡힌 여자만 더러운 게 아니고 ですから神様が見ると、会員の場で囚われた女だけが汚いんじゃなくて、 우리도 악하고 우리도 더러운 거예요. 私たちも悪で私たちも汚いんで 그럼 す。 십자가 강도를 받지 않으면 十字架のことを受け入れないと、 하나님은 우리도 받지 않는다는 거예요. 神様は私たちも受け入れないということです。 하나님 보실 때는 똑같이 악한 사람이기 때문에 神様を見るときに同じく悪な人だから、 똑같이 악독이 가득한 자기 때문에 同じく悪徳で満ちたものだから、 38년 된 병자를 받아주신 예수님이 감사한 것이죠. 38年の病人を受け入れたイエス様が感謝なんです。 간음 중에 잡힌 여자를 받아주신 예수님이 감사한 거죠. 会員の場で囚われた女を受け入れたイエス様が感謝なんです。 그러니까 이 성경은 우리에게 뭘 가르쳐주고 있느냐 하면 ですからこの聖書は私たちに何を教えてくれているかというと、 자 먹는 자는 먹지 않는 자를 업신여기지 말아라. 食べる人は食べない人を侮ってはいけません。 또 먹지 못하는 자는 먹는 자를 판단하지 말아라. またその食べない人は食べる人を裁いてはいけません。 이는 하나님이 저를 받았다. 神がその人を受け入れてくださったからです。 여러분 예수님은 단 한 사람도 버리질 않았어요. イエス様は一人も捨てませんでした。 우리가 더럽게 여기는 사람, 私たちが汚く思う人、 우리가 악하게 여기는 사람, 私たちが悪に思う 우리가 人、 상종하기 싫어하는 사람, 私たちがもう相手にしたくない 우리가 人、 볼 때 고집스러운 사람, 私たちが見るとき頑固な人、 우리가 볼 때 남의 말을 듣지 않는 사람, 私たちが見るとき他人の話を聞かない人、 자기 주장만 하는 사람. 自分の主張だけをする人、 우리는 그 사람 받고 싶지 않아요. 私たちはその人を受け入れたくないんです。 근데 하나님은 받는다는 거예요. しかし神様は受け入れるということです。 예수님은 그런 사람들을 다 받는다는 イ 거예요. エス様はそういう人をみんな受け入れるということです。 제가 이렇게 사역을 할 때 私が教益をするときに 참 감사한 부분도 이렇게 많이 있고 感謝な部分も多くあるし、 어려운 부분도 참 많았어요. もう難しい部分もたくさんありました。 이제 자매님 중에 어떤 분이 계신가 하면 姉妹たちの中でどういう方がいるかというと、 전화를 걸면 4시간 동안 통화하시는 こ 분이 の 있어요. 電話をかけたらもう4時間もずっと話す人もいるんですね。 이야 진짜 이 인내의 한계가 올 때가 その 있어. 忍耐の限界に達する時があるんですね。 내가 스님이라면 私がもしお坊さんだったら 5시간 얘기도 들어줄 수 있고 5時間の話も聞いてあげたり、 뭐 10시간도 들어줄 수 있겠지만 10時間も聞いてあげれるか分かりません 나는 か。 스님이 아니고 목사잖아요. 私はお坊さんではなく牧師ですよね。 자매님 여기까지만 얘기합시다. 姉妹ここまでは話しましょう。 한 가지만 더 あと 얘기할게요. もう一個だけ話します。 그 한 가지가 30분이에요. もう一個が30分です。 한 가지는 이제 들어주고 나면 もう一個聞いてあげたら、 자매님 알겠습니다. 이제 여기까지만 얘기하겠습니다. 姉妹わかりました。ここまで話しましょう。 목사님 한 가지만 더 僕 얘기하겠습니다. 先生、あと一つだけ話します。 그렇게 하다 보면 4시간이 걸려요. そうしていたらもう4時間かかるんですね。 그러니까 이 자매님한테 전화 오면 ですからこの姉妹から電話が来ると、 전화를 받고 싶지 않은 거예요. 電話を受け取りたくないんですね。 근데 이 전화를 안 받으면 있잖아요. でもこの電話を受け取らないと、 주일 예배에 와가지고 막 또 이제 뭐라래요. 日曜日の礼拝に来てまた何か言うんですね。
왜 전화 안 받았냐고. どうして電話取らなかったんですかと。 아, 그때 내가 말씀 전하고 있어서 못 받았다. その時私が御言葉伝えてて、取れませんでした。 그럼 내 전화번호 찍혀 있었을 텐데 그러면 전화해줘야 될 거 아니에요. 私の電話番号じゃあ載ってたはずなのに、後で折り返ししないといけないじゃないですか。 아, 잊어버렸다. こう忘れてしまいました。 하나님의 종이 그딴 걸 잃어버리면 됩니까? 神のしもべがそんなこと忘れていいんですか。 그러니까 핑계 대는 것도 안 돼. だから何かもう言い訳も通じないんですよね。 그럼 이제 전화를 받아야 되는데 だから電話をこれを何か取らないといけないんですけど、 계속 얘기해. ずっと話をするんです。 화장실을 갔다 와도 혼자 아직까지 얘기하고 있어. トイレに行ってきても私一人でずっと喋ってます。 그래 또 이제 냉장고 열어가지고 음료수 한 잔 먹고 방에 들어오면 아직까지 또 얘기하고 계셔. この冷蔵庫開けて飲み物を一つジュース飲んでから部屋行ってきてもまた一人でずっと喋ってます。 나는 받기 싫은 거예요. 私はこれをあまり取りたくないんですね。 그래 좀 더 이제 심해지니까 もう少しひどくなると、 하나님 이분은 좀 교회 안 나왔으면 좋겠습니다. 神様この方は教会には来なかったらいいと思います。 그런 마음이 드는데도 교회는 또 꼬박 나와요. そういう思いは起きるんですけれども、教会はもうこまめにずっとこう来るんですね。 그러니까 이제 사역자를 괴롭히라고 하나님이 보낸 사람 같아. ですから教育者を苦しめなさいと神様が送った人のようなんですね。 근데 나는 받기 싫은데 私は受け入れたくないんですけれど、 예수님은 그분을 받는 イ 거예요. エス様はその方を受け入れるんです。 바울은 그런 사람을 받는 거예요. パウロはそのような人を受け入れるんです。 그리고 이 로마서 14장을 읽으면 읽을수록 ローマの14章を読めば読むほど、 아 이렇게 하면 좋지. このようにすればいいでしょう。 근데 이렇게 하는 게 쉬워? でもこのようにすることが簡単か、 이건 너무 어려운 これはとて 거야. も難しいことだ。 이제 그런 마음이 들 때가 많은 거죠. そのような思いが生じる時が多いんです。 우리가 빌립보서를 한번 찾아보겠습니다. 私たちがピリピの手紙を探してみます。 빌립보서 빌- 2장 ピリピ人への手紙の2章 5절을 읽겠습니다. 5節を読みます。 너희 안에 이 마음을 품으라 곧 그리스도 예수의 마음이니 あなた方の間ではそのような心構えでいなさい。それはキリストイエスのうちにも見られるものです。 그는 근본 하나님의 본체시나 하나님과 동등됨을 취할 것으로 여기지 아니하시고 キリストは神の見姿である方なのに神のあり方を捨てられないとは考えず、 오직 오히려 자기를 비워 종의 형체를 가져 사람들과 같이 되었고 ご自分を無にして仕える者の姿をとり人間と同じようになられました。人としての性質を持って現れ、 사람의 모양으로 나타나셨음에 자기를 낮추시고 죽기까지 복종하셨으니 곧 십자가에 죽으심이라. 自分を卑しくし死にまで従い、実に十字架の死にまでも従われました。 자, 너희는 이 마음을 품어라. あなた方はこの心を抱きなさい。 이 마음이 바로 예수 그리스도의 마음인 거예요. それはイエス・キリストの心なんです 자, ね。 예수님의 마음 어떤 마음입니까? イエス様はどういう心ですか？ 자기를 비워야 돼. 自分を空にしないといけません。 그러니까 자기를 못 비우면 연약한 사람을 받을 수가 없지요. 自分を空にしないとその弱い人を受け取れないんですね。 미운 사람을 받을 수가 없지요. 憎い人を受け取ることができないんで 자, す。 그리스도 예수의 마음은 자기를 비우는 거예요. キリストイエスの心はこの自分を無にすることです。 그리고 두 번째는 8절에 기록되어 있는데 そして2つ目は8節に記録されているんですけれど、 자기를 낮추는 거예요. 自分を低くするんです。 그리고 세 번째는 복종하는 거예요. そしてこの3つ目は従うことなんです。 하나님의 말씀 앞에 복종하는 거예요. 神様の御言葉の前に服従するんです。 여러분 아까 남성이 자매가 나와서 간증했잖아요. 先ほど南宋義姉妹が出てきた証しをしましたね。 와, 이 결혼식을 너무 빨리 올리는 거 아니야? 結婚式はとってもこれは早くするんじゃないのか、早すぎるんじゃないのか。 아니, 올 가을에 하면 좋은데 今年の秋にやったらいいのに。 여러분 주님 안의 시간은 있잖아요. 皆さん、主の中での時間は 하루가 천년 같은 거예요. 一日がもう1000年みたいなんです 올 ね。 가을에 하면 할머니 돼요. 今年の秋にしたらこのおばあちゃんになってしまいます。 그래서 안 되는 だから 거야. ダメなんです。 합창단은 合唱団は 선을 보고 3일 만에 결혼한 적도 있어요. このお見合いしてもう3日後に結婚したケースもあります。 왜냐 해외 공연을 나가야 되기 なぜなら 때문에 海外の公演に行かなければいけないから 결혼할 시간이 없는 結 거야. 婚をする時間がないんですね。 그러니까 3일 만에 준비해서 결혼하고 だから3日で準備して結婚をして 그다음에 또 해외 공연 또 また 나가는 거예요. 海外の公演に行くんですね。 여러분 그런데
2달이라는 시간은 이거는 뭐 결혼해도 한 15번은 할 수 있는 거예요. 皆さん2ヶ月という時間はだから結婚しても15回ぐらいはできる時間なんですね。 근데 이제 정자매는 한 달 만에 그냥 선보고 결혼하고 다 끝내고 왔잖아요. ジョン姉妹はもう1ヶ月でもうお見合いして結婚してもう終えてもう帰ってきたんですよね。 야, 그런데 그 중국을 갔다 오더니 입이 커진 것 같아. 中国にこう行ってきてから口が大きくなった気がします。 그냥 막 싱글벙글 하면서 막 다니는 거예요. なんだかいつもニコニコニコして 그 얘기를 들어보니까 뭐 이거 결혼 안 한다 됐네. 그랬더라고요. 話によると結婚しないとも言ったんだそうです。 세상에 거짓말이 3가지가 있는데 この世の中に嘘が3つあるんですけれど、 이 길거리에서 장사하는 사람이 늘 믿진다 그랬는데요. この道端でこの商売する人たちがいつも私はこのもう残るものがありませんと言うんだそうで 그 す。 노처녀가 시집 안 간다는 거 그게 또 거짓말이에요. またこの年取った少女がこの結婚したくないですというのも嘘なんだそうです。 노인들이 아이고 내가 죽어야 돼. 아이고 죽어야 돼. 老 그게 人 거짓말이라. またお年寄りが早く私が死なないと私が早く死なないとという話もそれも嘘なんだそうです。 매일 할머니가 내가 죽어야 돼. 내가 죽어야 돼. いつもおばあちゃんが早く私がもう死なないと私 아이고 がもう 내가 死なない 일도 と 못하고 밥만 축 내고 내가 죽어야 돼. 내가 죽어야 돼. 私がもう仕事もできないしご飯だけ食べていて私が早く死なないと 손자가 할머니한테 이야기했어요. 孫がおばあちゃんに言いました。 할머니 날마다 내가 죽어야 돼. 내가 죽어야 돼. 그러지 말고 죽으세요. おばあちゃんいつも私が死なないと死なないと言わないで死んでくだ 그러니까 さいと 할머니가 화를 내면서 이놈 새끼가. するとおばあちゃんが急に怒ってこの子はと 그러니까 죽고 싶다는 거예요. 안 죽고 だからこ 싶다는 の死 거예요. にたいということですか死にたくないということですか、 이제 안 죽고 싶다는 死に 거예요. たくないということなんですよね。 그래서 ですから 이 빌립보서 2장은 예수님의 마음을 품어라. フィリピンの2章はイエスの心をこう心構えていなさい。 만일에 우리 마음에 내 마음을 버리고 예수님의 마음을 품으면 私たちの心の中に自分の心ではなくイエス様の心を抱けば 예수님의 마음은 자기를 다 비웠잖아요. イエス様の心は自分を全部空にしたんですよね。 우리도 비우면 되지 뭐. 私たちも空にすればいいんです。 그다음에 이제 자기를 낮추었다 그랬잖아요. また自分をこの癒しくしたと言いました。 그다음에 3번째는 죽기까지 복종했다. また3つ目はこの死にまで従った。 자, 이 예수님의 마음을 품으면 イエスの心を抱けば 우리가 못 받을 사람이 누가 있겠습니까? 私たちがこの受け入れられない人がどこにいますか。 예수님이 나를 イ 받아주셨는데 エス様が私を受け入れてくれたのに 나 같은 사람을 받아주셨는데 私のような人を受け入れてくれたのに 난 한 번도 하나님을 찾아본 적이 없고 私は一度も神を求めたことがなく 교회를 나가본 적도 없고 教会に出たこともなく 간절히 기도한 적도 없는데 切に祈ったこともないんですけれど 예수님 날 찾아오셔서 날 구원해 주신 거예요. イエス様が私に訪ねてきて救ってくださったんです。 야, 그 1986년도 5월 달에 강원도 춘천에 교회가 세워졌어요. 1989年度の5月に강원도 춘천というところに教会が建たれました。 86년도에. 86年度です。 예. 그때 제가 이제 대학교 そ 4학년이었어요. の時私が大学の4年生の時でし 근데 た。 너무 놀라운 게 내 친구가 구원을 받은 거예요. でもとてもこう驚くことは私の友達が救いを受けたんですね。 그래 이 친구가 야 교회 같이 こ 가자. の友達がね、教会に一緒に行こ 너나 う。 가라. あなたは一人で行きなさい。 야, 나 요즘 새로운 교회를 다니는데 私は最近新しい教会に通っている 아, けれど、 예전에 다니는 교회하고 지금 이 교회는 너무 달라. 以前通っていた教会とこの教会は全然違うよ 야, 。 너도 구원받아야 돼. あなたも救われないといけないよ。 너나 받아라. あなたは一人で受けなさい。 왜냐면 친구가 교회를 다닌다면서 맨날 술 먹어요. なぜなら友達がいつも教会に通うと言いながらもお酒を飲んでるんですね。 그리고 맨날 담배 피워. いつもタバコ吸ってます。 그러면서 자기는 구원받았대. そうしては自分は救われたというんですね。 교회 가자라는 教 거야. 会に行こうというんです。 너나 가라. あなたは一人で行きなさい。 너 뭐 예수 믿어서 달라진 게 뭐 あ 있냐? なたイエス信じて変わったのが何がありますか。 달라진 거 많다. 変わったのたくさんあります。 뭐가 달라져? 何が変わったの。 술은 여전히 먹고 담배는 여전히 피우면서. お酒相変わらず飲んでタバコ相変わらず吸ってるのに。 야, 어쨌든 한번 가보자. ともかく一度行ってみよ 안 갔어요, 제가. う。私が行かなかったん 근데 で 이 すね。 친구가 매일 우리 집 찾아오는 で 거예요. もこの友達が毎日私の家に来るん 하루는 です。 찾아와서 너 예수 믿으면
술 끊을 수 있어 그러는 거예요. 一度はこのやってきてはあなたがイエスを信じたらお酒やめられるよと言うんです。 그러니까 죄 사함 받으려고 이제 교회 간 게 아니고 罪の許しを受けようと思って教会に行ったんじゃなくて 제가 술만 먹으면 친구하고 싸우는 거예요. 私がお酒だけ飲んだら友達と喧嘩するんですね。 그래서 이게 이걸 고쳐야 되는데 だからこれを直さなければいけないんですけれど 아 이게 안 고쳐지는 こ 거예요. れが直されないんですね。 근데 예수 믿으면 술 끊을 수 있다 그래가지고 제가 교회를 간 거예요. でもイエスを信じたらお酒をやめられるというからこの行ったんですね。 86년 5월 달이었어요. 86年度の5月でした。 그리고 이제 3일이 지난 뒤에 나 혼자 그 교회를 갔는데 そして3日後に私一人で教会に行ったんですけれど 제가 구원을 받게 된 거예요. 私がこう救いを受けるようになったんです 야 ね。 예수님이 내 죄를 다 씻어주셨구나. あイエス様は私の罪をすべて洗ってくださったんだ 나는 な。 예수님을 위해서 아무것도 한 게 없는데 私はイエス様のために何もしたことがないけれど 예수님이 나 같은 사람을 받아주신 거예요. イエス様が私のような人を受け入れてくださったんです。 그래서 구원받고 그 다음날부터 매일 교회를 나갔어. 救われてからその次の日から毎日教会にこう行きました。 구원받기 전에는 매일 술집에 갔는데 救いを受ける前は毎日お酒を飲みに行ったんですけれど 구원받고 나서는 매일 교회를 간 거예요. 救われてからは毎日教会に行ったんです。 그리고 한 달 반이 지났는데 そして1ヶ月半が経ったんですけれど 일요일 날 주일 예배를 드린 거예요. 日曜日に主日の礼拝を捧げたん 근데 です。 깜짝 놀랐어요. でもびっくりしました。 이거 뭐야? あ、なんだろうこれは。 내가 지금 뭐 하는 거야 지금? 私が今何をしているんだろ 내가 일요일인데 친구하고 놀러 가든지 う。私が日曜日だから友達と遊びに行くか、 등산 가든지 登山に行くか、 커피 마시러 가든지 コーヒーを飲みに行くか、 당구 치러 가든지 해야 何かビ 되는데 リヤードをしに行くかしないといけないけ 제가 れど 교회 예배당에 앉아서 찬송가를 부르고 있는 거예요. 私が教会の礼拝堂に座って賛美歌を歌っているんです。 감이나 은같이 없어질 보배로 라면서 막 신나게 막 찬송을 부르고 있는 거예요. 金や銀のようななくなる宝によってとそう賛美をこう歌っているんですね。 찬송을 부르고 있는 나 자신을 이래 쳐다봤는데 賛美を歌っている私自身をこう見たんですけれど 술이 끊어져 있는 거야. お酒をもうやめられているんですね。 난 술 끊어진지도 몰랐어. 私はお酒をもうやめているということも気づきませんでし 또 た。 담배도 안 피고 있는 거야. タバコももう吸っていないんですよね。 매일 교회 가니까 毎日教会に行くから 술 마실 시간이 없는 거예요. お酒を飲んでいる時間がないんですね。 담배 피울 시간이 없는 タ 거예요. バコをもう吸っている時間が 그러니까 ないんで 술도 す。 끊어지고 담배도 끊어지고 だからお酒もやめてタバコもやめられ 이제 て 당구도 치러 안 가고 ビリヤードももうしに行かなくて 구원받으면 제일 고민이 야 친구하고 친하게 지내는데 친구하고 어떻게 이별을 하냐. 救われたら一番悩みが友達とこうやって仲良く過ごしていたのにどうやってこれもうおさらばするんだ 그게 이제 걱정이었는데 それが心配だったんですけれど 구원받고 맨날 제가 교회 가니까 救いを受けてから毎日私が教会に行 친구들이 くと 저한테 찾아와서 友達が私のところに来て 나는 옛날에 네가 좋았다. 私は昔の君が好きだった 예수 믿는 너는 싫다. イエスを信じる君は嫌だ 교회 나가지 말고 우리하고 술 마시러 가자. 教会に行かないで私たちと一緒にお酒を飲みに行こ 옛날에 너로 돌아와 달라. う昔の君に戻ってきてくれ 내가 갈 수 없어. 私が行けないよ 내가 너무 멀리 왔기 때문에 이제는 갈 수 없어. 私があまりにも遠くまで来たからもう戻れない 내가 너 있는 곳에는 갈 수 없지만 너는 내 있는 곳으로 올 수 있어. 私はあなたのところには行けないけどあなたは私がいるところに来れる 너 구원받아야 돼. あなたは救われないとダメだよ 친구들이 막 화를 내면서 떠나간 거예요. 友達が腹を立てながらこう去っていったん 나는 です 친구를 끊으려고 하지 않았는데 私はこう友達をこうやってもう切ろうとしませ 내가 んでしたが 매일 교회 가니까 친구가 다 끊어져 저절로 다 끊어져 버렸어. 私が毎日教会に行くと自然と友達はもう切れていきました 그래 교회 가서 말씀 듣고 それで教会に行って御言葉を聞いて 이제 집에 와서 성경 읽고 이제 자는 거예요. この家に来て聖書を読んでは寝るんで 그 す 다음 날 되면 이제 학교에 강의 받으러 가고 翌日になったら学校に講義を受け 이제 に行っ 강의 て 끝나면 잔디밭에 앉아서 친구들 기다리고 후배들 기다리는 거예요. 講義が終わったらその芝生の上に座ってもう友達とかその後輩を待つんです 아 이리 와 이리 あこっち来てこっち来て 와 앉는 거예요. 座るんですね 그럼 막 성경 말씀을 막 전하는 する 거예요. と聖書の御言葉をずっとこう伝えるんです 그래 친구가 야 それ 그만해라. で友達があもうやめなさい 조금만 더 들어. あ 조금만 も 더 う 들으면 少し 이제 だけ 구원 聞い 받을 て 수 もう 있어. 少しだけ聞いたら救われるよ 그만해. もうやめて 에이씨 조금만 더 들어. あともう少しだけ 친구들이 열받아서 이제 간 거야. 友達がもう腹を立ててもう行ったんですね 그래가지고 이제 한 번은 제가 제일 친한 친구를
커피숍으로 そ 불러냈어요. れでは一度は私は一番仲のいい友達をカフェに呼びました。 할 말 있으니까 너 꼭 나와라. する話があるから必ず来なさい。 학교 앞에 있는 유명한 커피숍에 이제 불렀어요. 学校の前にある有名なそのカフェに呼んだんですね。 너 뭐 마실래? あなた何飲む？ 커피. コーヒー。 그래, 나도 커피. じゃあ私もコーヒー。 커피를 이제 시켜가지고 뭐 순식간에 그냥 그 뜨거운 걸 다 마셔버린 거예요. コーヒーを注文しても一瞬でそれを熱いものを全部飲み込んでしま 뭐 ったんです 커피 ね。 마시는 게 목적이 아니고 오늘 복음 전하는 게 목적이기 때문에 私はコーヒー飲むのが目的ではなく今日福音を伝えることが目的だから。 친구는 이제 커피 마시고 있는데 난 이제 막 말씀을 막 전하는 거예요. 友達はもうコーヒーを飲んで私は御言葉をずっと伝えるんですね。 친구가 友達が 야 그만해라. ねえもうやめなさいと。 야 임마 30분밖에 안 했다. ねえまだ30分しかしていないよ。 좀 더 들어봐. もう少しだけ聞いてみなさい。 친구가 내 얘기를 듣더니 4시간 30분 지났어. 이 友達 새끼야. がもう4時間半過ぎたよこの野郎。 그러더니 열받아가지고 それで腹を立って、 일어나가지고 나간 거예요. 立ち上がって出て行ってしまったんで 그래서 す 제가 ね。 이제 커피 값을 지불하고 밖에 나오니까 私はコーヒー代を支払って外に出てくると、 막 거리에 이제 어둠이 막 쫙 깔려 있는 そ 거야. の道端にはもう真っ暗なその暗闇に覆われてるんですね。 그 거리를 이제 걸어서 집에까지 가는데 その暗いその道をこうやって歩いて家まで帰るんですけど、 마음이 그렇게 행복한 거예요. 心がとってもこう幸せなんですね。 친구는 구원 못 받았는데 友達はこの救いを受けていないけれども、 친구에게 아무리 전해도 친구가 이 복음을 받아들이지 않는 거예요. 友達にくらい福音を伝えてもこの福音を友達は受け入れないんです。 나도 고집이 센 사람인데 私も頑固な人だけれど、 야, 어떻게 이 복음을 받아들일 수 있었을까? どうやってこの福音を受け入れることができたんだろう。 어떻게 내가 구원을 받을 수 どう 있었을까? やって私が救いを受けることができたんだろう。 내가 친구에게 이렇게 쉽게 설명을 해주는데도 친구가 구원을 못 받는데 私は友達にこんなに簡単に説明してあげても救いを受けないのに、 내가 이 복음을 어떻게 깨달을 수 있었을까? 私はこの福音をどうやって悟ることができたんだろう。 혼자 밤길을 걸어오면서 찬송을 부르는데 一人で夜道をこう歩きながら賛美を歌うんですけれど、 그는 걸었네 뛰었네 찬양했네 빠바라밤 彼は歩いた、走った、賛美した、パンパラパン。 그 찬송을 부르는데 そうやってこの賛美を歌うんですけど、 그는 걸어내려면 이제 걷는 거야. 彼は歩いたと言ったら歩くんです。 그는 뛰어내리면 막 彼 뛰어가면서 は 찬송을 부르는 走っ 거야. たとこう歌ったらこの走りながら歌うんです。 그는 찬양에 내리면서 빠바라밤 하면서 막 찬양하는 彼 거야. は賛美したと言ったらパンパラバンと言って賛美をす 그 るんで 세상 す。 사람이면 거의 뭐 미친 사람이지. 世の中の人が見たらもうほぼ狂った人ですよね。 이제 그러거나 말거나 もうそうしようがどうしよ 내가 う 이 が。 구원을 받았어. 私が救いを受けたんだ。 내 모든 죄를 흰눈보다 더이게 사함 받았어. 私の罪を白い服のごとくこの許された。 나는 지금 죽어도 하늘나라를 갈 수 있어. 私は今死んでも天の御国へ行ける。 그렇게 막 감격스러운 거예요. とてもこの感激的なんです、 구원 받고 그 다음 날부터 매일 복음을 전하러 돌아다닌 거야. 救いを受けて翌日からずっと福音を伝えにこう回ったんです。 하루는 시험을 보러 갔는데 ある日はその試験を受けに行ったんですけれど、 현대 사회의 문제점과 해결 방안을 논하시오 이런 문제가 난 거예요. 現代社会の問題点と解決案をこの話しなさいと。 그 문제를 보자마자 その問題を見た途端に 해답이 딱 보이는 거예요. 回答がこう見えるんで 이건 す。 디모데후서 3장이다. これは第二テモテの3章だ。 말세에 고통하는 때가 이르니 マッセンにはその苦しむ時がこの訪れ 자기를 る。 사랑하고 돈을 사랑하고 自分を愛しお金を愛し、 이게 현대 사회의 문제다 これが 하고 現代社会の問題だ。 성경 얘기를 막 쫙 풀어서 聖 이제 書の話を全部解いて、 시험지를 가득 채운 거야. 이게. その回答用紙をいっぱいにしたんですね。 그 시험지를 탁 내고 そ 나오는데 して回答用紙を出してから出てくるんですけど、 그렇게 행복한 と 거야. ってもこう幸せなんです。 시험 문제가 이렇게 쉬울 수가 있나? 試験問題がこんなに簡単なこともあるの 그래서 か。 이제 시험 끝나고 친구들한테 試 얘기했어요. 験が終わってから友達に言いました。 내가 그 문제가 나왔는데 성경 말씀을 쫙 풀어서 썼다라니까. 私はその問題が出たけれど、聖書の御言葉を全部こう解いてこう書いたと言ったら、 너 이번에 쌍권총 찬다. お前多分今回この両方にその銃を持つようになるよ。 쌍권총 F. 권총이 F처럼 이렇게 생겼잖아요. その銃というのが 빠방 빠방. 銃の形がFの形ですよね。WF をもらうという話なんですね。 F3개 받으면 학사 경고예요. その
F の点数3個もらったらその警告が入るんですよ 야 ね。 예수를 믿어도 적당히 믿어라. S をもう信じてもう 너 程よく信じなさいと。 너, 야 임마 졸업 못해. あなたそのままじゃもう卒業できないよ。 드디어 이제 겨울 방학이 됐어요. 冬のその休みになりました。 집으로 성적표를 보내주는 거예요. 家に成績を送ってあげるんですね。 성적표를 딱 열었는데 成績をこう開いたんですけれ A ど 플러스가 나온 거예요. A プラスが出たんです。 아세요? わかりましたか？ 이 교수님은 자기가 가르쳐 준 걸 그대로 쓰면 학점을 안 줘. この教授は自分が教えたことをその通りに書いたらその点数を上げませ 자기가 ん。 가르쳐 준 대로 쓰면 C를 줘, C. 自分が教えた通りに書いたら C を上げま 근데 す。 자기가 가르치지 않은 내용을 쓰면 A를 주는 사람이래요. でも自分が書いていないものを内容を書いたらその A を上げる方だそうです。 내가 지금 이런 얘기를 하는데 수성이가 지금 졸고 있다는 게 이게 말이 돼요? 私はこんな話をしてるのに子孫が居眠りしていることがありえますか？ 말이 안 되지. ありえないですね。 응? 눈을 크게 뜨고 目を大 들어야지. きく開けて聞かないと。 그래 이제 이 빌립보서 2장을 この 읽어보니까 ピリピの2章を読んでみると 너희 안에 이 마음을 품으라. そのあなた方の心の中にこのような心構えでいなさい。 그리스도 예수의 마음이니. キリストイエスのうちにも見られるもの 그럼 です。 내 마음을 가지고 있으면 自分の心を持っていると 미운 사람을 어떻게 사랑할 수 있겠습니까? 憎い人をどうやって愛することができますか？ 그죠? そうですね。 연약한 자를 어떻게 받을 수가 있겠습니까? 弱いものをどうやって受け入れることができますか？ 먹지 않는 자를 보면 판단을 하고 食べないものを見たら判断して 먹는 사람을 보면 아이고 그만 먹어라 그만 먹어라 食べる人を見 그렇게 た 말하고 ら 싶은 거예요. もうそれぐらいにしなさいと言いたくなるんです。 자기는 문제가 없어. 自分には問題がありませ 다른 ん。 사람이 다 문제야. 他の人が全部問題なんです。 근데 성경은 예수의 마음을 품어라. 聖書はイエスの心を持ちなさい。 예수의 마음 자기를 비우는 거예요. イエスの心とは自分を無にすることです。 그리고 자기를 낮추는 거예요. そして自分を癒しくするんです。 또 복종하는 거예요. また従うんです。 이 예수님의 마음을 품는다면 このイエス様の心を抱くならば 우리 앞에 있는 모든 사람을 받을 수 있는 거예요. 私たちの前にあるすべての人を受け入れることができるんで 우리가 す。 사람을 받으면 私たちが人を受け入れると 그 사람을 얻는 거예요. その人を得るんです。 자 이제 10절을 한번 보겠습니다. 10節を見てみま 빌립보서 す。 2장 10절. フィリピの2章の10節 하늘에 있는 자들과 땅에 있는 자들과 땅 아래에 있는 모든 자들로 모든 무릎을 예수의 이름에 꿇게 하시고 それはイエスの皆によって天にあるもの地にあるもの地の下にあるもののすべてが膝をかがめ 모든 입으로 예수 그리스도를 주라 시인하여 하나님 아버지께 영광을 돌리게 하셨느니라. すべての口がイエス・キリストは主であると告白して父なる神が褒めたたえられるためです。 여러분 하나님의 눈에는 神様の目には 모든 사람이 예수를 주라고 시인한다는 거예요. すべての人が主だと告白するということです。 또 모든 사람이 하나님 아버지께 영광을 돌리게 해놨다는 거예요. そしてすべての人が神を褒めたたえるようにしておいたということです。 하나님의 눈에 비친 모든 사람은 神様の目に見えるすべての人は 다 예수님을 주님이라고 부르고 다 하나님께 영광을 돌리는 사람밖에 없는 거예요. みんなイエス・キリストは主であると告白して神を褒めたたえる人しかいないんです。 하늘에 있는 자들과 땅 아래 있는 자들과 땅에 있는 자들이 다 예수의 이름 앞에 무릎을 꿇게 해놨다는 거예요. 天にあるもの地にあるもの地の下にあるもののすべてがイエスに膝をかがめるようにしておいたということです。 하나님은 모든 사람을 받아주신 거예요. 神様はすべての人を受け入れてあげたんです。 모든 사람이 구원을 받을 수 있도록 すべての人が救いを受けることができ 모든 るよう 사람이 に 하나님 앞에 무릎을 꿇을 수 있도록 すべての人が神様の前に膝をかがめられるように 모든 사람이 하나님 앞에 영광을 돌릴 수 す 있도록 べての人が神様の前に栄光を捧げられるように 하나님이 그렇게 만들어 놓으셨다는 거예요. 神様がそのように作っておかれたということです。 하나님은 예수님을 십자가에 못 박아서 神様はイエス様を十字架に釘付けて 우리의 죄를 다 씻어 주시고 私たちの罪をすべて洗ってくださって 세상의 모든 사람을 다 받아 주신 거예요. この世のすべての人を受け入れてあげたんです。 이런 하나님의 마음을 여러분들이 받으면 このような神様の心を皆さんが受け 예수 取れば 그리스도의 마음을 여러분 마음에 품으면 イエス・キリストの心を皆さんの心に抱けば 우리 앞에 있는 모든 사람을 우리도
받을 수 있다는 거예요. 私たちの前にあるすべての人を私たちも受け取ることができるということです。 자, 우리가 싫어하는 사람, 私たちがもう嫌な 우리가 人、 부담스러워하는 사람, 私たちが負担に思う 내가 人、 볼 때 고집을 부리는 사람, 自分が見るときに頑固な人、 얘기하고 싶지 않은 사람. 話したくない人、 자, 내 마음을 가지면 그 사람들을 얻을 수가 없어요. 私の心を持つとその人を得ることができませ 근데 ん。 그리스도 예수의 마음을 품으면 キリストイエスの心を抱けば、 예수님은 38년 된 병자를 받으셨어요. イエス様は38年の病人を受け取りました。 간음 중에 잡힌 더러운 여자를 예수님 받았어요. 神の場で囚われた汚い女をイエス様は受け入れました。 너무너무 악한 십자가 강도를 예수님이 받은 거예요. とても悪な十字架の強盗をイエス様は受け取られたんです。 이게 예수님의 마음이에요. これがイエス様の心なんです。 예수님은 베다니 문둥이 시몬도 받아주신 거예요. イエス様はベダンニのサラトに侵されたシモンも受け入れてあげた 시몬의 んで 집에 す。 가서 말씀을 전해주시고 シモンの家に行って御言葉を伝えて、 시몬의 집에서 음식을 같이 먹으면서 シモンの家で食べ物を共に食べながら、 그곳에서 복음을 증거하시는 거예요. そこで福音を証しするんです。 하늘나라 가면 시몬을 만나겠지요. 天の御国に行ったらシモンに会うでしょう。 그 시몬이 우리를 보고 간증할 거 아니겠습니까? そうシモンが私たちを見て証しするではない 나는 でしょうか。 더러운 문둥이였다. 私は汚いそのサラトに侵され 내 たものだっ 예수님 た。 우리 집에 찾아오셨어. しかしイエス様が私の家に訪ねて来られ 만약 た。 예수님이 우리 집에 오지 않았다면 そのイエス様が私たちの家に来なかったなら 나는 ば、 구원을 받지 못했을 거야. 私は救い受けることができなかっ 만약 たはず 예수님이 だ。 오셔서 そのイエス様が来られて、 당신이 십자가에 죽을 걸 우리에게 말씀하셨고 ご自身が十字架で死ぬことを私たちにおっしゃって、 그때 모든 죄가 씻어진다는 걸 우리에게 전해주셨어. その時すべての罪が現れるということを私たちに伝えてくださった。 그날 나는 구원을 받게 됐어요. その日私は救いを受けるようになりました。 예수님의 은혜가 아니었다면 イエス様の恵みでなかったなら 예수님 ば、 나같이 더러운 자를 받아주지 イ 않았더라면 エス様が私のように汚いものを受け入れてくれなかったなら 하늘나라 ば、 오지 못했을 겁니다. 私は天の御国には来れなかったはずです。 예수님께 감사하는 간증을 막 쏟아내겠죠. イエス様に感謝する証を話し始めるはずです。 자, 너희는 이 마음을 품어라. あなた方はこの心を抱きなさい。 그리스도 예수의 마음이다. それはキリストイエスの心です。 이 마음을 가지면 この心を 우리는 持てば、 많은 사람들을 받을 수가 있는 거예요. 私たちは多くの人を受け入れることができる 이제 ん 이 です。こ 동경은혜 교회를 통해서 の東京恩恵教会を通して、 수많은 사람들이 구원을 받고 数多くの人が救いを受けて、 이제 하나님을 찬양하고 神を賛美して、 하나님께 영광을 돌릴 거예요. 神に栄光を捧げます。 이제 우리가 야외 예배를 2주 전에 갔다 왔잖아요. 私たちが野外礼拝を2週間前に行ってきましたね。 참석하신 분들 간증을 읽어봤는데 これ参加した方々の証しを読んでみたんですけれど、 동경은혜 교회에서 준비를 많이 했더라. 東京恩恵教会で準備をたくさんしていました。 사람들이 친절하고 따뜻하더라. 人々が親切で温かかったです。 그러면서 기뻐하는 거예요. それでとっても喜ぶんです。 야, 우리가 이제 많은 사람을 얻게 되겠구나. 私たちが多くの人を得るようになるんだな。 그래 이분들을 예수 앞으로 인도하는 こ 거예요. の方々をイエスの前に導くんです。 이들이 구원을 받고 この方々が救いを受けて、 인생을 행복하게 살아간다면 人生を幸せに生きていくならば、 그거보다 감사한 게 어디 있습니까? それよりも感謝なことがどこにありますか？ 저희 교회에 돌아가신 박종진 목사님이 계신데 私たちのその教会にこの亡くなられたパク・チョンジン宣教師がいるんですけ 그 ど、 목사님 간증이 아주 인상적이에요. その宣教師先生の証しがとても印象的なんですね。 나는 내가 구원받았다는 게 거짓말이라도 좋다. 私は私が救われたということが嘘でも嬉しいです。 내가 구원을 받고 교회 안에 있는데 私が救われた教会の中にいるけれど、 이렇게 평안할 수가 있냐? こんなに安らかなことがありますか？ 나는 꿈만 같은 생활을 하고 있다. 私は夢のような生活をしています。 나는 뒷골목에 깡패로 일을 하면서 私はその裏でそのヤクザのような人生を送って、 술집에 와서 술 마시고 돈 안 내고 가는 사람 때려서 その居酒屋に来てそのお金を出さずにこの帰る人、その人を殴って 돈 받아주고 お金をもらってあげたり、 그런 일을 했는데 そういう仕事をしていたけれど、 내가 구원을 받았다. 私が救いを受けた。
뭐 구원 그런 거 없다고 해도 좋다. 救いそんなものもないと言っても 천국 いい。 지옥 이런 게 없다고 해도 좋다. 天国と地獄そんなものないと言ってもいい。 내가 지금 사는 이 자체가 너무 행복하고 너무 감사하다는 거예요. 私が生きているこの生き方自体がとても幸せでとても嬉しいという。 내가 예수를 만나지 않았더라면 私がイエス様に会っていなかったならば 이렇게 행복할 수 こんな 있겠느냐. に幸せにいられたでしょうか。 그런 간증을 목사님이 남기셨거든요. そのような証を僕先生が残されたんですね。 그 예수 안에서 감사해하고 기뻐하고 イエスの中で感謝してこう喜んで 그 중국의 선교사가 돼가지고 복음 전하시고 中国で宣教師になって福音を伝えて 공안에게 잡히기도 하고 핍박받기도 하고 公安に捕まったら迫害も受けたり 그냥 미국의 알래스카에 가셔서 또 이렇게 복음을 전하시고 アメリカのアラスカに行かれて福音を伝えて 그러시다가 주님 나라에 가셨는데 そのようにされてその主の国へ行かれたんですけれど 그분의 간증은 지금도 마음에 이렇게 남아 있는 거예요. その方の証は未だに心の中に残っているんですね。 로마서 14장 1절에 ローマの14章の一節に 마음이 연약한 자를 받아라. 心の弱い人を受け入れなさい。 하나님이 연약한 자, 부족한 자, 악한 자 받았다. 神様が弱い人、不足ない人、悪な人を受け入れました。 여러분들의 마음에 예수님의 마음이 가득해서 皆さんの心の中にイエスの心がいっぱいになって、 여러분 앞에 있는 한 사람 한 사람을 받아들이면 皆さんの前にいる人一人一人を受け入れたら、 수많은 사람들이 복음을 듣게 될 거고 数多くの人が福音を聞くようになりますし、 구원을 받게 될 겁니다. 救いを受けるようになります。 아멘. アメン。 예, 말씀은 여기까지 하겠습니다. 御言葉はここまでにします。 기도드리겠습니다. お祈りします。 하나님 아버지 감사합니다. 父なる神様は感謝し 오늘 ます。 로마서 14장 말씀을 함께 ロ 나누었습니다. ーマの14章の御言葉を共に分かち合いました。 하나님의 눈으로 보면 땅에 있는 자들이나 하늘에 있는 자들이나 땅 아래 있는 자들을 하나님 앞에 다 무릎 꿇게 하셨다고 했습니다. 神様の御言葉ではこの天にあるもの地にあるもの地の下にあるものみんなその主に膝をかがめさせると言いました。 그리고 모든 입술로 하나님을 찬양하게 하셨다고 했습니다. そしてすべての口は神を褒めたたえるようにしたと言いました。 예수님 모든 사람을 받아주셨는데 イエス様はすべての人を受け入れてください 이제 ました 우리가 が 예수님의 마음을 품게 된다면 私たちがイエス様の心を抱くようになるならば 우리 앞에 있는 모든 사람들을 우리가 받을 수 있게 됩니다. 私たちの前にいる人みんなを受け入れることができま 그 す。 사람들에게 복음을 전할 수가 있고 その人たちに福音を伝えることができて 교회 안에서 함께 주님을 섬길 수가 있고 教会の中で共に主に仕えることができて 또 주의 일을 함께 할 수 있는 길이 열리게 될 겁니다. 主のことを共にできる道が開かれます。 동교은혜 교회 형제자매들 한 사람 한 사람을 축복해 주시고 東京音楽教会の兄弟姉妹たち一人一人を祝福してくださっ 또 て 가족 중에 연약하고 몸이 좋지 않은 분들이 있으면 주님께서 건강을 주시기를 바랍니다. 家族の中でその体が弱くそういう方がいたら主が助けてください。 예수님이 우리의 피난처가 되어서 재앙을 막아주시고 イエス様が私たちの避難所になって災いを塞いでくださって 또 평안을 주시는 주님 앞에 영광을 돌립니다. 安らぎをくださる主の前に栄光を捧げます。 이번 주에도 우리가 마음껏 하나님의 말씀을 전할 수 있도록 도와주시고 今週も思う存分神の福音御言葉を伝えられるようにしてくださ 또 って 하나님이 역사하는 한 주가 될 수 있도록 도와주시기 바랍니다. 神様が助ける一週間になれるようにしてください。 예수님 이름으로 イエ 기도했습니다. スの皆によってお祈りしました。 아멘.